옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 또 뵙습니다. 저는 경락혁명가이며 리코드 의술 발명가인 명예이학 박사 이홍재입니다. 이번 강의는 10번째입니다. 이번 강의는 음양오행에 대해서 고찰하겠습니다. 음양오행 그러면 역사가 대단히 오래됐습니다. 그런데 이 오래된 음양오행이라는 이론이 첨단 과학 시대인 현재에서 역술인구가 증가하고 있다, 증가하지는 않더라도 줄어들지 않고 있다라는 이상한 사회 현상이죠. 어떤 분이 이것을 불가사의하다라고 말했습니다. 불가사의합니다. 그런데 제가 제시하고 있는 리코드라고 하는 원천 기술은 이것이 첨단 과학을 인용했다라고 하면서 또 이제 전통 음양 오행에 기반한다. 이렇게 설명을 합니다. 그러면 전통적인 음양 오행은 지금 현 시점으로 봤을 때 역사적으로 이를테면 저는 최소 10,000년 정도를 생각을 합니다. 10,000년 또는 그 이전. 그 10,000년 그러면 선사시대인데 그 선사시대에 아니 10,000년 또는 그 이전 무슨 이런 역술이 가능했냐? 가능했습니다. 요즘에 이제 밝혀진 게 뭐냐면 그때 당시에 복골이라는 게 있는데요. 그거는 BC 4,500년, BC 5,000년 이런 정도. 그러면 지금부터 7,000년 전이라는 뜻 아닙니까? 그것이 아마 소, 들소 이런 동물의 어깨뼈일 것으로 추정이 되는데 거대한 어깨뼈에 넓적한 부분이 있기 때문에 이 어깨뼈에 문양이 새겨져 있고 예, 구멍 뚫은 것 같은 이렇게 흔적이 있어요. 그리고 요게 이를테면 한 군데서 발견되는 게 아니라 그것도 예, 만주 지역 일원 여러 군데서 고고학적 자료들이 발견되는 게 있는데요. 만주 지역 우리가 만주 지역에서 출원하거나 지금 고대사를 말할 때 우리 민족과 관련된 데가 예, 만주의 고대 문화 우리 민족은 저 하늘나라에서 왔다 그러는 거 아닙니까? 그런데 이게 하늘나라에서 왔다는 설화는 인류 역사에 광범위하게 그렇게 써 있어요. 우리 선조들은 하늘나라에서 왔다. 하늘과 연계돼 있어요. 그럼 우리는 이를테면 단군의 선대가 한웅이 군사 삼천을 대고 태백산 신단수 아래 내려서 기존에 있던 그 인류들과 합치게 되죠. 그런 과정을 설명한 것이 단군세기 판단곡이 이런 것들 아니겠습니까? 그런 역사적인 고대사 기록이 있는데 요즘에 말하는 판단곡이 이게 위선이 아니니 뭐 이런 얘기도 있습니다만 예를 들면 세계 다른 나라들과 고고학적 자료들이 달라요. 20만 년 전 저 아프리카 세렝게티에서 시작해서 이게 더 차고 올라가요. 30만 년 전, 50만 년 전. 왜 그러면 새로운 고고학적 자료들이 찾아지니까 그렇습니다. 그래서 뭐 30만 년 전부터 50만 년 전에 아프리카 세렝게티에서 어떤 한 가족이 예를 들면 오랑우탕이 됐던 유별난 원숭이의 그런 어떤 네 발로 기던 동물이 고기를 익혀 먹으면서 그 다음에 이런 활동 영역, 생각의 영역이 조금 바뀐 것 같다. 그리고 그때 당시에는 요 인류가 생존 경쟁에서 가장 높은 지위가 아니었단 말이에요. 왜 그러냐? 인류의 이 턱 구조가요.
송곳니가 없잖아요. 이 송곳니가 이렇게 있어야 되거든요. 그래서 꽉 물고 뜯는 겁니다. 육식을 하는 동물은 예를 들면 그것이 개부터 시작해서 원숭이도 요가 송곳니가 굉장히 날카롭지 않습니까? 그렇고 이를테면은 호랑이, 사자 뭐 이런 이 육식 동물의 맨 위에 있는 그런 종들은 예를 들면 사자나 표범이 또는 치타가 달려가가지고 상대방 예를 들면 영양을 목을 물어서 숨이 멈추면 그것을 이제 그 가족들이 와서 물고 뜯어서 씹지 않아요. 그냥 삼킵니다. 이것은 고기를 물고 예, 뜯어서 그냥 삼켜도 그것이 모두 다 소화가 될 수 있는 강한 산성의 위액을 가지고 있거든요. 근데 인간은 그거 고기를 어쩌다가 육식을 구했다. 뭐 예를 들면은 동물 사슴을 하나 잡았다. 그러면 이거를 고기를 한 입을 물어 뜯었다면 뜯기도 어렵지만 뜯었다면 그거를 씹는데 하루 종일 씹어야 됐답니다. 삼키면 탈라니까. 탈라서 떼굴떼굴 굴르다가 며칠 후에 죽으니까 그걸 보고 무서워서 그거를 그냥 씹는 거예요. 종일 씹어도 그게 질겨가지고 이게 넘기면 안 되지 넘어가지 않는 겁니다. 그래서 다른 일을 못할 정도로 한 입 물고 그걸 종일 씹어야 되는 거였어요. 그래도 그것이 이를테면 이 근육을 건강하게 하고 예, 육류 단백질이 흡수된 거 아니겠습니까? 예, 근육에 이런 튼튼하게 하는데 작용을 했을 것이고 두뇌도 발달시키는데 기여했을 거다라고 보는 것 같아요. 그런데 그렇게 돼서 그러고 이 사람들이 뭐냐면 이 손을 다 쓰잖아요. 요즘에 어떤 영상 기록을 보면 예, 원숭이들이 호두 그 이빨로 안 깨지니까 그걸 놓고 돌로 쳐서 깨요. 그 돌을 쓸 줄 아는 거죠. 인류도 이제 뭐 돌도끼는 그냥 돌멩이만 쓴 게 아니라 그거를 깨트려서 끝을 날카롭게 만든 것도 있단 말이에요. 요렇게 지능이 발달됐죠. 그러면서 이제 그다음에 몽둥이를 들고 다니면서 이를테면 몽둥이로 사나운 뱀을 만났다 보면 뱀을 이렇게 때리면 뱀이 죽죠. 그러면 그걸 인간이 또 먹을 수도 있는 것이고, 뭐 나무에 올라갈 수도 있고, 뭐 이렇게 뭐 사자들이 따라오고 또는 멧돼지가 따라오고 뭐 이러면 나무에도 올라가고 굴에 좁은 굴에 사는데 만약에 굴에 뱀이 있으면 뱀 쫓아내고 고기를 차지하고 이러지 않았을까. 그러면서 이제 인간만은 엄청난 속도로 발달을 하게 되는 거죠. 그러다가 벼락이 떨어져서 불이 났다 또는 지진이나 또는 화산 폭발에 의해서 이를테면 예, 초원이 불이 났다 하는데 그랬을 때 거기에서 죽은 동물이 이제 사체가 불에 타게 되면 이건 익으면 아주 냄새가 좋지 않습니까? 그러니까 그 냄새에 끌려서 가서 보니까 예를 들면 뭐 임팔라가 죽어 있다 또는 토끼가 죽어 있는데 냄새가 아주 훌륭해. 그거를 조심스럽게 이제 이렇게 가져와 보니까 이게 이제 털은 다 타고 없고 예를 들면 고기가 이렇게 그냥 뭉텅 떨어지는 거죠. 그 냄새가 너무 훌륭해. 그래서 입에는 보니까 어머 이거는 아주 그냥 냄새의 맛에 그냥 부드러워. 그래서 그걸 먹는데 그냥 몇 번 씹지를 않았는데 그냥 완전히 물이 돼. 그걸 삼켰더니 배가 든든해. 그래서 그걸 이제 그 형제들이 몽땅 다 먹게 되면서 그리고 아직 화산은 용암이 흘러나오고 이제 이렇게 되니까 초원이 불은 계속 타고 있을 거 아닙니까? 그걸 봤어. 아하, 이게 뜨거운 것이 이거를 익혔구나. 그러면 이게 익히면 이렇게 부드럽게 되네. 이렇게 깨달아서 알게 되고, 그로부터 이 불씨를 보존하고, 여기에서 인간의 지능이, 생활이, 모든 것이 이제 극적으로 뒤바뀌는, 쉽게 말해서 획기적인 빅뱅이 일어나게 된 것이 아니겠는가. 그로부터 시작해서 인간은 이제 이 불을 조심해서 모으고, 그것을 유지할 수 있는 부단히 노력했을 거예요. 그러면서 이제 아이들이 낳고 늘어나고 이제 이렇겠죠. 그러면 한 가족이 자녀가 셋 낳았다 그러면 네 가족이 됐잖아요. 부모 세대하고 그다음에 이제 이 자녀들의 세대하고. 그러면 여기에서 이제 하나의 문제가 발생됩니다. 부모 세대는 그때까지는 이제 완전한 이게 인간이 아닐 수도 있고 이것이 이제 만약에 여기 갈라지는
세렝게티에서 이런 일이 일어났을 거라고 보는 것인데, 요 DNA를 호모 사피엔스라고 그러잖아요. 호모 사피엔스의 원류인이 한 가족이었을 거다. 여기서 번졌다. 그 가족들이 같이 살았을 거예요, 아마. 그로부터 극적으로 뒤바뀌는 획기적인 빅뱅이 일어나게 된 것이 아니겠는가. 네, 여기까지 하겠습니다. 그리고 제가 이렇게 웃으면 저의 책을 광고하죠. 제 책 이름은 혁명경락 침경 14경락 도해입니다. 이것이 경락혁명을 주창할 수 있는 학문적인 근거입니다. 두 번째 책은 리코드입니다. 제가 발명한 원천 기술을 혁명 경락의 이론을 여기다 적용해서 양자역학과 음양 오행을 집약해서 구성한, 그리고 이제 무엇보다도 이 이론을 적용해서 결이 흩어져서 온 불균형을, 어떤 증상을 즉시 원래대로 회복할 수 있는 기술, 이 기술을 설명한 책, 이것이 리코드입니다. 그것을 혁명경락 리코드를 제 출판사에서 이거를 출판했거든요. 제 출판사 이름은 동의 출판사. 책에 이름이 나오죠. 이 책을 구입하시고자 하면 010-5214-6999 여기 문자나 전화를 해주시면 됩니다. 그럼 제가 서명을 해서 이 책을 보내드리는데, 여기다가 혁명경락 책에도 리코드에도 요 똑같이 선물을 드립니다. 두 가지 선물을 드리는데 뭐냐면, 하나는 L칩, 리코드 이론을 구현하는 기구가 L칩인데요. L칩을 25개를 보내드립니다. 그리고 이제 책 리코드에는 요거 사용하는 방법이 아주 자세하게 나오는 거죠. 그럼 요걸 가지고 본인 스스로, 이게 셀프 케어예요. 셀프 케어를 하기 위해서 이 책을 보고 본인 스스로 셀프 케어를 구현할 수 있는 L칩을 25개를 보내드립니다. 그리고 그 다음에 두 번째는 혁명경락 경락도입니다. 경락도를 제가 손수 그려서 제작을 했는데요. 손을 이렇게 들고 있어서 설명이 가능합니다. 손을 들고 있지 않으면 우를 범하게 되는 거죠. 기존의 결함 경락도에는 손을 내리고 설명합니다. 어떻게 되냐면, 예를 들면 이런 거죠. 수양명 대장경 그러면 손끝에 상향에서 시작해서 합곡을 거쳐서 손목을 거쳐서 주관절의 곡지를 거쳐서 어깨를 향해 올라간다. 상행이라고 표기되어 있어요. 상행 아니거든요. 수양명 대장경은 양경락이고, 양경락은 위쪽에서 아래쪽으로 내려가야 맞습니다. 그러면 이런 거죠. 손끝에 상향에서 시작해서, 자, 손을 들어야 되잖아요. 합곡을 거쳐서, 손목을 거쳐서, 팔꿈치를 거쳐서 어깨로 내려간다라고 설명해야 맞는 겁니다. 하행한다라고 해야 되죠. 그래서 손을 이렇게 들고 설명을 해야 됩니다. 지금 이제 이렇게 옆에 지금 이렇게 손을 들고 있는 혁명경락 경락도가 여기 그림으로 설명이 되는데, 거기에도 이제 이게 올라가는 표가 되어 있지 않습니까? 그거는 음경락은 올라가죠. 그리고 뒷면으로 보면 양경락은 내려오는 것이 맞습니다. 이게 제시어는 네 개의 혁명 경락이 여기에 이렇게 표기가 되어 있고, 반절지면 신문 용지를 이렇게 편 규격과 같습니다. 그런 크기의 혁명 경락도를 3장을 책과 함께 보내드립니다. 많이 구입해 주시면 고맙겠습니다. 많이 구독해 주시기 바라고, 그 다음에 이제 지인들에게 유튜브에 이홍재 박사의 혁명경락과 리코드 이렇게 검색을 하시면 제 강의 전체를 보실 수가 있습니다. 다음에 또 뵙겠습니다. 고맙습니다.